บักลำไยเฮาอยู่ไส คืออยู่ อยู่พุ้นแล้ว หาเงิน ครับ ครับผม สวัสดีพี่น้องเอฟซีสุผู้สุคนนะครับผม ครับ มาพบกับพ่อกับเซียนบีมกับเซียน เอ้ย เซียนหลิวนะครับผม แม่นครับ ฝากติดตามเพิ่นได้ครับผม ครับ เฟซบุ๊กหลิวทรงเอ ยูทูบก็หลิวทรงเอนะครับผม ผม จังใดก็ไปติดตามเบิ่งได้นะครับผม มื้อนี้เฮาสิพาไปหยังเซียนหลิว อันคิดอยากของส้มไหม หยัง อันข่อ โอ้ย บักข่อติ เออ น่ะ ต่อหน้าเฮาเนี่ย อุ้ย ไปเลย นี่ ตัวนี้ บักข่อตัวนี้ นี่ ข้างหลังเฮา เอ้ย พาไปเบิ่งใกล้ๆครับผม ไปเบิ่งครับ นี่เฮาก็ อยู่เทิงกกบักข่อนะครับผม โอ้ แม่นครับ จากงานเอามิมแล้วนะครับผม แม่นครับ เฮาก็มาเอาบักข่อต่อนะครับ ข่อเบิ่ง โอ้ย ถ่ายเบิ่งบักข่อ กินทั้งส้มทั้งหวานครับผม ปนกันไป ครับ แซ่บ นะครับ บักข่อเฮา อุ้ย ดกคือหยังนี่ กกนี่ แต่บ่บอกหม่องเด้อครับ ว่าอยู่ไสครับ บ่บอกเด้อครับ อยู่นี่ กกไผก็บ่ฮู้ครับ แต่กกของผู้ใดก็บ่รู้ครับ แต่มันอยู่ในป่าครับผม เกษตรเฮาแล้วบัดนี้ เกษตรเฮา กล้องอาจสิบ่ชัดบ่หยังนั่นแหละนะครับ ผิดพลาดประการใดก็ขอโทษขออภัยนำหลายๆ ดกอีหลีมันบักข่อ แต่บ่บอกหม่องนะครับ ว่าบักข่ออยู่หม่องใดนะครับ บ่บอกหม่องนะครับผม เฮาเซ็นเซอร์หม่องไว้ครับ ได้มาสองสามกำแล้ว สองสามแซงบ่ผิด ไม่ใช่แซง เขาเรียกหน่วย หน่วย ไม่ใช่หน่วย เขาเรียกพวง พวง เออ สิว่าไงล่ะบัดนี้ ลงไปเอาครับผม หมุนครับ ซูมมาใกล้ๆ โอ้ ดกแฮงอีหลีเด้ นี่นะ อันง่านี่แม่ผมเอาบ่ได้พี่น้อง อะไรเซียนหลิว นี่ง่านี่ละ เอาบ่ได้บ่ ดกนี่ ง่านี่ครับ มันเอาบ่ได้ครับ เซียนหลิวว่ามันดกแฮงครับ ครับ มันดก นั่น เอาบ่ได้ครับ เปลี่ยนง่าก็ได้ครับผม ไปเฮาเอาง่าได้กี่ ง่าเทิง ๆ ง่า นี่ครับ ไปสิเด็ดให้ฟังครับ ไปได้เบิ่ง กล้องมันอาจสิบ่เห็นคักปานใดก็ ครับผม ครับ เบิ่งเด็ดให้เบิ่งด้วยดู ง่าแหงออกก่อนพี่น้อง เฮาก็สิกินโซ่พุ้นแหล้วครับผม นี่บักข่อ เอา พอดีครับ ผมมีอันเนี้ยตัดกิ่งไม้ มา เที่ยมา ว่าสิมาตัดมิมครับผม เห็นกกข่อเลย มาเอาข่อนำ ถ่ายไปสองคลิปครับผม พวก ปนกันไปครับ แม่นครับ คลิปหากินกับคลิปกินไปนำ เฮาถ่าไปเบิ่งตอนกินนำกันเด้อครับผม ไปครับ สวัสดีครับ นี่ก็อยู่กับผม หลิวทรงเอนะครับผม อันนี้ก็เซียนบีมนะครับผม ครับ สำหรับวันนี้ผมก็จะพาน้องมากิน บักข่อครับผม ครับ บักข่อครับผม เพิ่งเอามาจากต้นใหม่ๆสดๆเลยครับผม ครับ นี่ครับ หลังจากเขาไปหามิมมาบ่ได้จักฮังแล้วครับ แล้วเขาก็ไปพ้อมิมอยู่นั่นฮังหนึ่งนะครับผม โอ้ โคตรหมาน มันบ่หมานปานใดวะมื้อนี้ น้ำจิ้มเฮาครับผม แจ่ว ส่งมาเรียบร้อยครับผม แจ่วครับ นำครับผม ยักษ์ครับผม โอ้ หลาย บ่บอกอะไรครับ ยักษ์ อ๋อ ตักเนี่ย เดี๋ยวเว้ย ยาวนะครับผม มาครับ แซ่บนำกันครับ มื้อนี้เฮาก็ไปหามิมนำครับ ไอ้มิมสองฮัง ฮังแรกก็อยู่หม่องอื่น ฮังที่สองก็มาพ้ออยู่หม่องเอาบักข่อนี่แหละครับผม แม่นครับ แซ่บครับ บักลำไยเฮาอยู่ไส เซียนหลิว อยู่พุ้นแล้ว หาเงิน ไปเอามาไป มาครับ กินนำกันครับผม ยัดครับผม บักลำไยมันไปไง บักลำไยบ่ได้ซื้อเด้อครับผม บักลำไยมาจากบ้าน ขออนุญาตจับในออกจากปากนะครับผม บ่สุภาพแนวใดก็ขออภัยนะครับผม แม่นครับผม หลายๆ สูงๆ เนี่ยครับ ปลาแดกก็เอาหลายครับผม สด ต้องกินแบบอีสานบ้านนาเฮาเนาะ เบิ่งครับ เนื้อแน่นๆ เนาะ เสียดิวเนาะ แม่น ก็บางทีเฮาไปเอานะครับ เป็นป่าครับ เป็นป่า มันอยู่ข้างป่าครับ คนบ่ไปเห็นหรอกครับ แม่นๆ เพราะว่าผมย่างไปหามิ่มกับเซียนดิว มันเลยเห็นครับ แรกๆ ว่าสิไปเอาปลาค่อละ บางทีเลยย่างไปย่างมา เฮ้ย มิ่มตัวนี้ กะเสร็จแล้วครับผม พลาดบ่เลย ปลาแดก เลยมาคืนขาดมาที่อยู่เนาะ แม่น พอดี พอดี ก็สิบอกหยังพี่น้อง โอ้ มีคำบอกครับ เหมือนคำบอกแล้ว ผู้ใดอยากหาหยังก็ใส่คอมเมนต์ให้เด้อครับผม ครับ ถ้าคลิปนี้ถึง 1,000 วิว หมู่ผมสิไปหามิ่มคือเก่าล่ะ ครับ แม่นครับ ที่เอา เดี๋ยวเผิ่งเลยล่ะ เดี๋ยวเผิ่งเลยล่ะ เผิ่งบ่เอา เผิ่งจื่อแล้ว เผิ่งจื่อแล้ว ไปเอาเจ้าที่แรก โอ้ย อยากไปลองดีอะ เป็นไงวะเนี่ย แล่นนำว่าซั่น โอ้ย ถิ่มเกือบเลยพี่น้อง เกือบบ่เอาเลย ปะไว้พุ่น แล่นไล่ตอดครับ เผิ่งบ่แม่นเผิ่งหยังเด้ เผิ่งหลวงนั่น ครับ ห้าง ไม่รู้ แม่ห้างซ้ำมัน ไอ้ริวถือจักแม่ก็ ห้าหกแม่เลยเหรอ ผมถือสามแม่ครับ ทางไอ้ริวอะ เพิ่นแพ้เผิ่งครับ เพิ่นเล่น ผื่นเป็นปามขึ้นเต็มตัว งาม แม่งผมบ่แพ้ ผมบ่ได้แพ้อิหยังเลย บ่ขึ้นครับ บ่เจ็บบ่หยังหรอก จอด น้ำครับผม มันเป็นสปอนเซอร์นะครับ น้ำก็เลย มันไม่ใช่สปอนเซอร์อะ มันเป็นน้ำอะครับผม ว่าจาใดบ่สุภาพก็ขออภัยพี่น้องเอฟซีทุกผู้ทุกคนนะครับผม เบิดบ่นี่เส้นอยู่ บ่เบิดดอก ขี้แตกก่อน มาครับ คำใหญ่ๆ โอ้ ปลาแดกครับ ไปอยู่ทางคุณนะ บักลำไยเฮาครับนี่ครับ งามๆ เลยครับ ต่อไปเฮ็ดคลิปหยังก็ติดตามชมเบิ่งได้เนาะครับผม ครับผม การเว้ากันจ๋ายังบ่ทันเก่งปานใดเนาะครับผม กะขออภัยด้วยนะครับผม ถ้าชอบกะกดติดตามมันช่องมันหลิวซ่องเอได้เด้อครับผม แล้วกะเฟซบุ๊กหลิวซ่องเอนะครับผม อันนี้กะเฟซบุ๊ก บีมภาพบุรีครับผม ครับ ช่องยูทูบกะอัน เส้นบีมครับ ครับผม ยังไงติดตามอันผมกับน้องได้เลยครับผม ให้ฮอด 1,000 ซับ ไวๆ ครับ ครับผม ให้คลิปนี้ถึง 1,000 วิวนะครับผม เดี๋ยวสิมีแนวให้พี่น้องไปเบิ่งอีก ครับ มหัศจรรย์เลย แบบลุยเลย สายลุยอ่ะ ลุยป่า ของจริงอ่ะ กะทิหนึ่งอ่ะ เออ แซ่บเอายัดมันนี่ บ่หลาย แม่ลำไยเฮาก็พอดีครับผม ขอปลาแดกเฮาอยู่ข้างล่างเบิดครับ ปลาแดก อันนี้หลาย เบิ่งในกล่องอาจสิบ่หลายเด้อครับ แต่ถ้ากินๆ เนี่ย หลายครับ ครึ่งถาดครับผม ตอนนี้ สองคนก็เก็บบ่เหมือนอ่ะพี่น้อง คิดเบิ่ง แม่นครับ บ่กล้าเอิ้นในมันดอกพี่น้อง ย่านมันอันบ่ออกครับผม ย่านมันบ่ออกครับผม เทิงย่านมันติดคอพร้อมนะ ลำไยก็แซ่บครับผม ลำไย ลำไยเฮียนหลิวครับผม ครับ ลำไยกำลังหวานๆ ต่อไปผมมาเฮ็ดคลิปลักลำไยเด้อครับ ต่อไป แม่นครับ เกิน เกิน จวด จวด ครับ สี่หน่วยตึบเลยครับผม เบิ่ง ปลาแดก ปลาแดกเหี่ยพร้อมครับผม จังสองคนในป่า ยามนี้มันยามบักขวบบ่เจ้าอยู่ แม่น กำลัง กำลังสิเป็นหมากกันบ่ หน้าเฮ็ดนาเนี่ย หน้าเพิ่นทำเฮ็ด ทางอื่นนี่หากินยากเลยครับ ตรงนี้ มันเป็นกกอันที่อยู่หม่องลับครับ คนเขาเจ้าบ่ค่อยเห็น เขาเจ้าบ่ค่อยเข้าไปเนาะ แม่น มันสิมักอยู่ในป่าแหน่ นำไฮ่นำนาแหน่ มาครับ กกขวบ ชมคลิปนี้ก็ขอคนละหนึ่งไลค์นะครับผม เพื่อเป็นกำลังใจนะครับผม ให้หมู่ผมเฮ็ดคลิปต่อไปนะครับผม แม่นครับผม แก้เผ็ดเฮาก็เอาบักอันลำไยอะครับผม แม่หวานๆ แล้วก็น้ำเย็นๆ นะครับ แม่น บรรยากาศกำลังสิฝนตกแล้วพี่น้อง ครึ้มมาก กำลังครึ้มครับ ครึ้มทั้งแดดแม่งโหล สภาพอากาศบ้านเฮามันเป็นจังซี่ บ่โดนก็เข้าหน้าหนาวแล้วพี่น้อง ช่วงเดือนตุลาธันวาเนี่ยบ่เสร็จอยู่ แม่น เอาหน้าหนาวครับ ปลาแดกเฮา ปลาแดกหลายเลย เบิ่งในกล่องมันอาจสิน้อยนะครับ ปลาแดกสดๆ นะครับผม น้ำจิ้มก็ผสมผสานกันดีเนาะ ใช่อยู่เนาะ แม่น มันเป็นสูตรครับผม มันเป็นสูตรครับ สูตรไผสูตรมันพี่น้อง เป็นสูตรครับผม เฮ็ดคือกัน เดี๋ยวข้อยสิว่าลอกเลียนแบบ แม่นครับ น้ำจิ้มครับ กติกาเก่าครับ บ่ชอบก็บ่ต้องเม้น แม่นครับ บ่ชอบก็บ่ต้องเบิ่ง เลื่อนผ่านครับผม ถ้าชอบก็เบิ่งเป็นกำลังใจให้นะครับผม ขอคนละหนึ่งไลค์ก็พอครับผม เอาเบิ่งก็ภูมิใจแล้วครับผม ดีใจให้นำแล้ว ยกจากคลิปนี้เดี๋ยวได้คนละจักเทื่อเนาะ เข้าห้องน้ำอยู่เนาะ โอ้ย ย่านขี้เหี่ยอยู่หรอ มื้อแลง ว่าจาใดบ่สุภาพก็ขอโทษขออภัยนำเลยนะครับผม ก็บ่ได้เอามีมากินให้พี่น้องได้เบิ่งเว้ย เนื่องจากมันน้อยๆ ครับ แม่น ได้ฮังเดียวนึงมันบ่ ฮังสองฮังครับ หัวน้ำหน่อยๆ นึง หัวน้ำบ่หลายปานใดครับ แต่หัวน้ำคือใหญ่ส่ำตี เพราะว่าอยู่อันนี้ หัวส่ำนี้ หัวส่ำขวดนี่ล่ะพี่น้อง หัวน้ำผมได้ว่างั้น น้อยกว่านี้ยังน้อย เอา กิน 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 ชิวๆ ครับผม อยู่ท้องไร่ท้องนาครับผม อยู่นอกโค้งเนาะครับ บ่มีรถแล่น เงียบ นี่บ้านของแม่ไอ้ดิวครับผม เพิ่นมาสร้างบ้านอยู่ อยู่ทุ่งนาครับ เฮ้ย มานั่งกินอยู่นี่ครับ สงบ เผ็ดครับ เผ็ดครับ บ่มีคำสิเว้า มันเผ็ด นี่ครับ มันก็อยู่หน้าต้นยูคานะครับผม ครับ นี่ครับผม ต้นยูคา เหมือนนะครับผม มันมืดบ่เส้นอยู่ ฝนกำลังสิตกนะครับผม นั่นครับผม มืดคือๆ มาแล้วครับผม นะ นี่ครับ เส้นดีมาก ครับ เทั้งแดดเทั้งมืดมากเลยครับพี่น้อง โอ้ จะไว้เลยไปหามันอีกเยอะพี่น้อง ว่าสิมีบ่มีครับผม เต็มถาดโจโก้ครับ กินข้าวกันครับผม เอ้า คลิปนี้ก็ขอไปเพียงเท่านี้ก่อนนะครับผม ครับ คลิปหน้าก็พ้อกันใหม่นะครับผม ว่าจะเป็นจั่งใดก็รอติดตามชมนะครับผม สำหรับคลิปนี้ก็ขอกล่าวคำว่า สวัสดีครับผม สวัสดีครับ ครับ ถ้าชอบก็กดไลค์กดติดตามให้นะเด้อครับผม ช่องหลิวซ่งเอนะครับผม แล้วก็เฟซบุ๊กหลิวซ่งเอครับ ย้ำเฟซบุ๊กหลิวซ่งเอ ยูทูบหลิวซ่งเอนะครับผม แค่นี้นะครับผม อันนี้ก็ เส้นบิมครับ ครับผม ครับผม ไป สวัสดีครับ ครับผม